హాయ్ అండి, నా పేరు నాగేశ్వరి. నేను కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేశాను. అందరూ ప్లీజ్ సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇది నా ఫస్ట్ వీడియో అండి. దగ్గు కఫం తగ్గాలంటే ఏం వాడితే తగ్గిపోతుంది అనేది ఇప్పుడు కరోనా టైం కాబట్టి ఇది కంపల్సరీ ప్రతి ఒక్కరూ వాడొచ్చండి, ఏం కాదు. దీనికి కావాల్సినవి తమలపాకులు, అల్లం, పుదీనా, తులసాకులు, లవంగాలు, మిరియాలు, కొంచెం పసుపు. ఒక బౌల్ తీసుకోండి, దానిలో గ్లాస్ వాటర్ వేయండి. ఏ గ్లాస్ అయినా పర్లేదు, కాకపోతే మరీ కొంచెం కాదు, ఒక పావు లీటర్ పైనే వేయాలండి. అవి కొంచెం మరగాలి. 10 నిమిషాల తర్వాత వాటర్ మరగనియండి. వాటర్ మరిగిన తర్వాత కొంచెం తులసాకులు, పుదీనా ఆకులు, అల్లం, లవంగాలు, మిరియాలు, తమలపాకులు, పసుపు కొంచెం చాలండి, ఎక్కువ అవసరం లేదు. ఇవి బాగా మరగాలి. ఒక 5 నిమిషాలైనా సరే మరగబెట్టాలి. వాటర్ మరిగినాయండి, చూడండి ఒకసారి. మరిగిన తర్వాత ఒక బౌల్ తీసుకుని, వాటర్ మరగడం అయిపోయింది, గ్యాస్ ఆఫ్ చేయండి. ఇప్పుడు వాటర్ని వడకట్టాలండి. ఇది గోరువెచ్చగా ఉన్నప్పుడు తీసుకోండి. పిల్లలు, పెద్దవాళ్ళు ఎవరైనా తీసుకోవచ్చండి. ఇది కరోనా టైం కాబట్టి ఇది బాగా యూజ్ అవుతుందండి. ఈ మిశ్రమాన్ని 3 రోజులు వాడాలండి. ఉదయం, సాయంత్రం 3 డేస్ అలా వాడినట్లయితే దగ్గు కఫం తగ్గిపోతుంది. లేదంటే 5 డేస్ అయినా వాడచ్చు. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. క్లిక్ చేసినట్టయితే మా నోటిఫికేషన్స్ మీకు వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.